ఏసే నాకు అవ్వట్లేదు ప్రభు, నేను నీ దగ్గరికి వస్తాను అని ఆయన సన్నిధికి వచ్చినప్పుడు బానిసనైన మనల్ని దేవుడు బిడ్డగా మార్చే దేవుడు అండి. హల్లెలూయా. యోగ్యత లేని మనకి అర్హతనిచ్చే దేవుడు. నన్ను నీ బిడ్డగా చేసుకున్నావు ప్రభా. ధైర్యంగా కృపా సింహాసనం దగ్గరికి వచ్చేలాగా చేసావు ప్రభా. ఎన్నో గొలుసుని తెప్పేసావు అన్నవారు ఉన్నట్లయితే మీ చేతులను వైపెత్తుతారా? నా జీవితంలో ఎన్నో గొలుసులు, ఎన్నో బంధకాలు, ఎంతో అపవాది శోధనల నుండి దేవుడు నన్ను విడిపించాడు అన్నవారు ఉన్నట్లయితే బానిసనే